భయ్య నేను మీ అందరూ ఒక సూపర్ ట్రిక్ అయితే చెప్పబోతున్నా. అండ్ ఈ ట్రిక్ వచ్చేసి 3GB 4GB మొబైల్స్ ఉంటాయి కదా, వాళ్ళకైతే సూపర్గా అయితే వర్క్ అవుతుంది అనమాట ఈ ట్రిక్ అయితే. సో ఎందుకంటే మీ మొబైల్ ర్యామ్ అనేది పెంచుకోవచ్చు అనమాట ఈ ట్రిక్ యూస్ చేసి. యాక్చువల్ నార్మల్గా అయితే మొబైల్స్కి ర్యామ్ అనేది పెంచుకోవడానికి అవ్వదు ఏ విధంగా కూడా, ఓన్లీ ల్యాప్టాప్స్ ఆర్ కంప్యూటర్స్కి మాత్రం అవుతుంది కదా ఓన్లీ ర్యామ్ అనేది పెంచుకోవడానికి. బట్ మీకు ఒక విషయం తెలుసా, ఒప్పో కానీ ఐక్యూ సామ్సంగ్ ఇలా కొన్ని మొబైల్స్ ఏమించి ఒక కొత్త ఫీచర్ని అయితే తీసుకొచ్చాయి, విర్చువల్ ర్యామ్ అని చెప్పేసి. సో వాళ్ళ మొబైల్ 8GB అంతా ర్యామ్ ఇస్తున్నారు, ఇంకో 4GBలో ఎక్స్టెండ్ చేసుకోవడానికి ఆప్షన్ అయితే ఇస్తున్నారు కదా, అదే ఇంటర్నల్ మెమొరీని ఇలా ర్యామ్ కింద కన్వర్ట్ చేసుకోవడానికి. సో ఇది వచ్చేసి ఎలా చేసుకోవాలంటే మొత్తం అన్ని మొబైల్స్ ఎట్లా చేసుకోవాలనేది ఈరోజు నేను మీకు వీడియోలో చెప్పబోతున్నా. అండ్ దీనికి వచ్చేసి మీరు పెద్ద చేయాల్సిన ఏం లేదు, ఒక చిన్న యాప్ అయితే ఉంది ప్లే స్టోర్లో, ఆ యాప్ని ఇన్స్టాల్ చేసుకొని దాని ద్వారా మీరు మీ ఒక మొబైల్లో ర్యామ్ని అయితే పెంచుకోవచ్చు. చాలా సింపుల్ ప్రాసెస్ ఇది. అండ్ వీడియో చూడని మీకే అర్థమవుతుంది నిజంగా ఈ ట్రిక్ వర్క్ అవుతుందా లేదా అన్నది. సో ఇంకా వీడియోలోకి అయితే వెళ్ళిపోదాం. భయ్య ఇక్కడ స్క్రీన్ మీద కనిపిస్తుంది కదా, ఇదే యాప్ అయితే. యాప్ లింక్ నేను డిస్క్రిప్షన్ ఇచ్చాను, అక్కడి నుంచి ఇన్స్టాల్ చేసుకోండి. లేదంటే ప్లే స్టోర్లోకి వెళ్ళి సెర్చ్ చేసినా సరే ఈ యాప్ని అయితే ఇన్స్టాల్ చేసుకోండి. ఓకే, ఇంకా యాప్ని అయితే ఓపెన్ చేద్దాం. అండ్ ఓపెన్ చేసిన తర్వాత ఇక్కడ చూడండి మిమ్మల్ని జీమెయిల్తో అయితే లాగిన్ అవ్వమంటుంది. సో లాగిన్ అయితే అయిపోండి. బై నెక్స్ట్ ఇక్కడ స్క్రీన్ మీద చూడండి స్వాప్ సైజ్ 512MB అని చెప్పేసి ఉంది కదా. సో ఇదన్నమాట మనం ఇంటర్నల్ స్టోరేజ్ని ర్యామ్ కింద అయితే ఇక్కడ ఎంత కన్వర్ట్ చేయాలనుకుంటున్నాం అనేది ఇక్కడ ఇవ్వాలి. అలాగే ఇక్కడ 512MB అని ఉంది. సో అది తీసేసి నేను ఇక్కడ 1GB కన్వర్ట్ చేయాలనుకుంటున్నా. సో 1024 అని చెప్పేసి ఇస్తున్నా. మీరు అలా ఎంతైనా కన్వర్ట్ చేసుకోవచ్చు, 10GB 20GB కూడా ర్యామ్ కింద అయితే ఇంటర్నల్ స్టోరేజ్ని కన్వర్ట్ చేసుకోవచ్చు. అండ్ ఇక్కడ మనం 1024MB ఇచ్చాం కదా, అంటే 1GB ఇచ్చాం కదా. సో దీన్ని మనం కన్వర్ట్ చేసి చూద్దాం. ఇక్కడ క్రియేట్ స్వాప్ అని ఉంది కదా, దాని మీద అయితే క్లిక్ చేస్తున్నాను. నెక్స్ట్ ఇక్కడ చూడండి ఒక చిన్న వార్నింగ్ లాంటిది వచ్చింది. ఇక్కడ ఏంటంటే మనది 1GB ఇంటర్నల్ స్టోరేజ్ ఉంటుంది కదా, మన ఇంటర్నల్ స్టోరేజ్ దాంట్లోంచి 1GB అనేది కన్వర్ట్ అవుతుంది అనమాట 1GB ర్యామ్ కింద. సో ఇదైతే గుర్తుపెట్టుకోండి, మీకు ఎక్కడి నుంచో కొత్తగా రాదు. మనం ఆల్రెడీ ఇంటర్నల్ స్టోరేజ్ ఏదైతే ఉందో దాని నుంచి 1GB అయితే కన్వర్ట్ అవుతుంది. సో ఇక్కడ నేను ఎస్టిమేట్ క్లిక్ చేస్తున్నాను. సో ఇక్కడ ఒక టైం అయితే పడుతుంది, ఒక 2 minutes అయితే. చూడండి భయ్ అయిపోయింది, స్వాప్ 5 సక్సెస్ఫుల్లీ క్రియేటెడ్ అని చెప్పేసి చూపిస్తుంది. సో మీకు 1GB ర్యామ్ అనేది ఎక్స్ట్రా అయితే అయ్యిందనమాట, విర్చువల్ ర్యామ్ అయితే. బట్ ఇదైతే మీకు ఈ ర్యామ్ ఎక్స్టెండ్ అయినట్టు ఎక్కడ చూపించదు. బట్ మీరు గేమ్స్ ఆడుతున్నప్పుడు కానీ ఇలాంటి అదే BGMI ఆడుతున్నప్పుడు కానీ సో మీకు పెర్ఫార్మెన్స్ అనేది కొద్దిగా పెరుగుతుంది. మినిమం ఒక 5GB 10GB పెంచుకోవడానికి అయితే ట్రై చేయండి. సో ఇది గైస్ వీడియో అయితే. ఈ విధంగా మీరు మీ ఒక మొబైల్ ర్యామ్ అయితే ఎక్స్టెండ్ చేసుకోవచ్చు. అండ్ ట్రిక్ కూడా సూపర్గా ఉంది కదా, సూపర్గా వర్క్ అవుతుంది. సో ఈ విధంగా మీరు పబ్జీ కానీ లేదా కాల్ ఆఫ్ డ్యూటీ, ఫ్రీ ఫైర్ ఉన్నాయి కదా, ఇలాంటి గేమ్స్ అయితే ఎటువంటి ల్యాగ్ లేకుండా అయితే మీరు ఆడుకోవచ్చు. సో ఓకే, ఇంకా మీకు ఈ వీడియో నచ్చితే లైక్ ఇచ్చేసేయండి. అండ్ ఈ వీడియోని షేర్ చేయండి. అండ్ వీలైతే మన ఛానల్ సబ్స్క్రైబ్ కూడా చేసుకోండి. అండ్ ఇంకా థ్యాంక్స్ ఫర్ వాచింగ్.